సో నిన్న మనం చూసాము అర్జున విషాద యోగము. సో ఈరోజు 2వ అధ్యాయం, ఇది సాంఖ్య యోగము. దీన్ని గీతా సారాంశము అని కూడా అంటారు. మనం తెలుసుకుందాము గీతా సారాంశం ఎందుకని. ఇప్పుడు ప్రాబ్లం స్టేట్మెంట్ మనకు వచ్చేసింది. అర్జునుడు తన ప్రాబ్లం చెప్పుకున్నారు, అతను మొత్తం శరణాగతి పొందారు. శరణాగతి పొందిన తర్వాత ఇప్పుడు కృష్ణుడు మొత్తం భగవద్గీతని ఒక మొత్తం అంతా చాప్టర్ లోని దాన్ని సమరైజ్ చేసి చెప్పేస్తున్నారు అర్జునుడికి. కాబట్టి ఇది భగవద్గీత తలకు సారాంశం ఇది. సో సారాంశాన్ని భగవంతుడు అర్జునుడికి ఇప్పుడు ఇస్తున్నారనమాట. మనం అసలు చూసుకుందాము. ఇక్కడ అర్జునుడికి ఏంటి అని అంటే, తన స్వజనులు మీద అతను యుద్ధం చేసేదానికి అతను ఇష్టపడటం లేదు. సెకండ్ పాయింట్ ఏంటి అని అంటే, అతనికి ఆ రకంగా యుద్ధం చేసినా సరే కూడా అతనికి ఏం లాభం, లబ్ధి ఏమున్నది అనేసి అని అడుగుతున్నారు. నా వాళ్ళని నేను సంహరించిన తర్వాత నేను ఎవరి కోసం నేను ఈ రాజ్యాన్ని నేను పరిపాలించాలి అనేసని. అది కాకుండా స్వజనుల్ని, సొంత తాతగారిని అండ్ సొంత గురువుని సంహరించడం కంటే మించిన పాపం ఇంకోటి లేదు అని చెప్తున్నారు. అది కాకుండా అది మొత్తం అంతా కూడా ఫ్యామిలీ ట్రెడిషన్స్ ని అని అంటే, తన పరంపర ఏదైతే ఇది ఉన్నదో, పరంపర కాదు దాని సంస్కారాలు సంస్కారాలంతా కూడా నేర్పించేవారు ఇంటి పెద్దలు. అలాంటి ఇంటి పెద్దలను నేను సంహరించాను అని అంటే వారికి సంస్కారం ఎవరు నేర్పిస్తారు అని. దీనివల్ల అతనికి మొత్తం అంతా ఇండెసిషన్, అంటే అతను ఏమాత్రం కూడా అతని మతి అతని కంట్రోల్లో లేకుండా అతను ఒక ఆలోచన మొత్తం అంతా కూడా కోల్పోతున్నారనమాట. హరే కృష్ణ. అమృత మాతాజీ మీరు మ్యూట్ లో. సో ఈ రకంగా ఇవంతా కూడా ప్రాబ్లమ్స్ ఉన్నాయని చెప్పని అర్జునుడు ఫీల్ అవుతున్నారనమాట. దానికి కృష్ణుడు ఇంతసేపు కామ్ గా విన్నారు. అతను ఏమాత్రం కూడా చెప్పలేదు, అతను కేవలం వింటున్నారు. అర్జునుడు అంతా చెప్పిన దాన్ని మధ్యలోనెక్కడ కూడా అతను ఇది చెయ్యి అది చెయ్యి అన్నట్టుగా చెప్పలేదు. దీన్ని బట్టి మనం కూడా తెలుసుకోవాల్సిన మేనేజ్మెంట్ లెసన్ ఏంటి అని అంటే, ఎప్పుడైతే ఎవరికైతే అడుగుతారో మనల్ని అప్పుడు మాత్రమే మనం సజెషన్ ఇవ్వాలి. అడగక ముందే సజెషన్ ఇస్తే దానికి విలువ ఉండదు. కాబట్టి ఇక్కడ అర్జునుడు కంప్లీట్ గా అతను సరెండర్ అయిపోయారు. సరెండర్ అయిపోయి అడుగుతున్నారు, ఓ కృష్ణ, ఇది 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 నాది పాయింట్స్, దీన్ని బట్టి నేను మిమ్మల్ని శరణాగతి పొందుతున్నాను, దయచేసి నాకు చెప్పండి అని ఎప్పుడైతే అడిగారో అప్పుడు కృష్ణుడు అతను నోరు తెరుస్తున్నారు. అప్పటిదాకా తెరవలేదు అతను. సో ఇక్కడ ఈ మొత్తం చాప్టర్ లో మనకి బేసికల్లీ ఫోకస్ అనేది 4 పాయింట్ల మీద ఉన్నది. ఫస్ట్ ఏంటి అని అంటే, అర్జునుడు కంప్లీట్ గా కృష్ణుడికి శరణాగతి పొందారు. తద్విత్తి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేశ్యంతి తే జ్ఞానం జ్ఞానినాం తత్వదర్శన. ఎప్పుడైతే మనం కూడా ఒక గురువు దగ్గరికి వెళ్తామో తద్విత్తి ప్రణిపాతేన పూర్తిగా సరెండర్, అంటే శరణాగతి భావంతో మనం వెళ్ళాలి గురువు దగ్గరికి. అంతేగాని గురువునికి ఎంత నాలెడ్జ్ ఉన్నది అనేది టెస్ట్ చేయడానికి కోసం అనేసి మనం వెళ్తున్నాం అంటే మనకంటే మించిన మూర్ఖులు ఇంకోరు ఉండరు. కాబట్టి మనం ఎప్పటికైనా సరే కూడా గురువు దగ్గరికి వెళ్తున్నాం అంటే అతని దగ్గర శరణాగతి పొందే దానికోసం గురువు 4 మాటలు అన్నా సరే కూడా అక్కడ ఎలా ఉండాలి అని అంటే, గురువు పెద్ద, అందులోని జ్ఞాని కాబట్టి అతనికి అనేదానికి పూర్తి అధికారం ఉన్నది. అలాంటప్పుడు కామ్గా అయిపోయి మనము, అందుకోసమే స్కూల్స్ లోని కూడా ఎక్కడైనా సరే కూడా ఎవరైనా చదువుకోవాలి, చదువు నేర్చుకోవాలి అని అంటే ఫస్ట్ థింగ్ చేయాల్సింది టీచర్ కి నమస్కారం పెట్టడం. ఎంతమంది ఇప్పుడు కాలంలోని టీచర్స్ కి, గురువులకి కాళ్ళకి నమస్కారం చేస్తున్నారు చెప్పండి. ఆ రకంగా నమస్కారం చేయడం అనేది ఫస్ట్ థింగ్. దయచేసి హ్యాండ్స్ ఇప్పుడు రేజ్ చేయొద్దండి, అంత క్లాస్ అయిపోయినాక నేను చెప్తాను నేను. సో మొత్తం అంతా ఫస్ట్ ఏంటి అని అంటే టీచర్స్ కి నమస్కారం పెట్టడం నేర్చుకోవాలి. టీచర్స్ కి నమస్కారం పెట్టడం అనేది నేర్చుకుంటే దానివల్ల, హరే కృష్ణ, మాటిమాటికి పవన్ శర్మ గారు మీరు హ్యాండ్స్ రేజ్ చేస్తున్నారు, దయచేసి ఇప్పుడు హ్యాండ్స్ రేజ్ చేయొద్దండి, నేను క్లాస్ అయిపోయినాక నేను అప్పుడు మీకు చెప్తాను, అప్పుడు హ్యాండ్స్ రేజ్ చేయొచ్చు. ఓకే. సో టీచర్స్కి ఏంటి అని అంటే నమస్కారం అనేది చేసాము అని అంటే మనం అప్పుడు మనకి ఒక భక్తి భావం అనేది మనకి పెంపొందిస్తుంది అనమాట. ఆ భక్తి అనేది వచ్చిందని అంటేనే అప్పుడు మనకి వాళ్ళకి కూడా ఏంటి అని అంటే మనకి నేర్పించాలి అనే ఒక ఆలోచన అనేది వస్తుంది. ఫస్ట్ ఉండాల్సిన క్వాలిటీ ఒక డివోటీకి కానీ లేకపోయింది ఒక శిష్యుడికి ఏంటి అని అంటే గురువు పాదాలకి నమస్కారం పెట్టడం.
అండ్ అది ఎక్కడి నుంచి స్టార్ట్ చేయాలి అని అంటే మొట్టమొదటి గురువు ఎవరు అని అంటే ఎవరికైనా సరే ఇప్పుడు పిల్లలకి తల్లి ఇంకా తండ్రి. ముందు తల్లికి తండ్రికి నమస్కారం, పాదాలకు నమస్కారం పెట్టడం అనేది ఖచ్చితంగా అది నేర్పించాలి. అది ఎప్పుడైతే అది నేర్చుకుంటారో అప్పుడు వాళ్ళకి ఫస్ట్ తద్విత్తి ప్రణిపాతేన, అది ఫస్ట్ పాయింట్. అది అది నేర్చుకున్నాక వాళ్ళ గురువుకి కూడా నమస్కారం పెట్టడానికి వాళ్ళకి అది కొత్తగా అనిపించదు. కాబట్టి ఇది ఫస్ట్ థింగ్ ఖచ్చితంగా చేయాల్సిందే ప్రతి ఒక్క పిల్లలకి. అసలు రెండో చాప్టర్ అనేది ఏంటి అని అంటే పిల్లల్ని ఎలా పెంచాలి అనే దానికోసం అని కూడా మనకి దాంట్లో అద్భుతమైన పాయింట్స్ ఇచ్చున్నారనమాట. ఒక శిష్యుడు ఏ రకంగా ఉండాలి, ఒక పర్సన్ ఏ రకంగా చెడు అలవాట్లకు లోబడతారు, దానన్నిటి నుంచి ఏ రకంగా తప్పించుకోవచ్చు అనే దాని గురించి మనకి రెండో అధ్యాయంలో ఇచ్చున్నారనమాట. సో తద్విత్తి ప్రణిపాతేన పరిప్రశ్నైన సేవయ. సో ఊరికనే నమస్కారం పెట్టి ఫస్ట్ అది మంచిది. అది నెక్స్ట్ ఏంటి అని అంటే పరిప్రశ్నేన, వాళ్ళ దగ్గర జ్ఞానం మనం ఆర్జించే దానికోసం అని మనం వాళ్ళకి చాలా భక్తియుక్త సేవ చేస్తూ వాళ్ళని మనం క్వశ్చన్స్ అడగాలన్నమాట. కాకపోతే అది కూడా ఎలాగా, పరిప్రశ్నేన సేవయ, సేవాభావంతో మనం అడగాలన్నమాట. సో ఆ రకంగా అడిగితే ఉపదేశంతి తే జ్ఞానం జ్ఞానినాం తత్వదర్శన, అప్పుడు వాళ్ళు జ్ఞానాన్ని ప్రసాదిస్తారు. ఎందుకు ప్రసాదిస్తారు వాళ్ళు? ఎందుకనంటే వాళ్ళు నిజాన్ని చూశారు, వాళ్ళు ఆ సత్యాన్ని వాళ్ళు తెలుసుకున్నారు. కాబట్టి మనం ఇంత దీంతోని మనం సేవాభావంతోని మనం వాళ్ళని అడుగుతున్నాము, వాళ్ళకి ప్రణిపాతాలు చేస్తూ మనం అడుగుతున్నాం. కాబట్టి పాతకాలంలో ఒక గురువు దగ్గరికి ఎలా వెళ్ళేవాళ్ళంటే నోటిలోని ఒక గడ్డి పూసి పెట్టుకొని వాళ్ళు వెళ్ళి అడిగేవారు అనమాట. అంత అంటే వాళ్ళను వాళ్ళే హీనంగా చూసుకుంటూ ఆ రకంగా వెళ్ళి అడిగేవారు. కాబట్టి గురువు వారి మీద దయ తలిచి వారికి జ్ఞానాన్ని ప్రసాదించేవాడు. కాబట్టి అది మోస్ట్ ఇంపార్టెంట్. అది అర్జునుడు కూడా ఇక్కడ అదే భావంతోని కృష్ణుడికి పరిపూర్ణంగా శరణాగతి పొందున్నారు. నేను నా ఇష్టం వచ్చినట్టుగా నేను ఏది చేయను, మీకు ఎలా నచ్చుతుందో చెప్పండి, నేను అలా చేస్తాను, నాకు ఇప్పుడు జ్ఞానాన్ని ప్రసాదించండి అని చెప్పని అడుగుతున్నారన్నమాట. అప్పటిదాకా ఏంటి అని అంటే మిత్రతా భావం అనేది ఉన్నింది. ఎప్పటికీ అర్జునుడు పూర్తిగా శరణాగతి పొందారో అప్పుడు కృష్ణుడు ఏంటి అని అంటే వెంటనే, అప్పటిదాకా ఏంటి అని అంటే ఇద్దరు సమానమైన ప్లాట్ఫామ్ లో ఉన్నారు. కాబట్టి అర్జునుడు కొన్నిసార్లు అడగచ్చు, కొన్నిసార్లు జోకులు వేసుకోవచ్చు, కృష్ణుడు కూడా చెప్తే చెప్పచ్చు, లేకపోయిందా దాన్ని సరదాగా తీసుకోవచ్చు. కానీ ఎప్పుడైతే గురువు అయిపోయారో అర్జునుడికి కృష్ణుడు, అప్పుడు ఏంటి అని అంటే చాలా చాలా గంభీరత్వం అనేది కావాలి. కాబట్టి అప్పుడు వెంటనే కృష్ణుడు ఆ పొజిషన్ ని తీసుకొని అప్పుడు మొత్తం అంతా ఏం చెప్పాలి అనే దాని ప్రకారంగా ఒక పద్ధతిగా చెప్తున్నారు కృష్ణుడు అర్జునుడికి. నెక్స్ట్ పాయింట్ మనకి ఇక్కడ ఫోకస్ చేసేది అధ్యాయంలో ఏంటి అని అంటే మెయిన్ కాజ్ ఆఫ్ గ్రీఫ్. అంటే మనకి కష్టాలకి అన్నిటికీ కూడా కారణం ఏంటి అని అంటే మనం ఈ శరీరం అనేసనే మనం భావనతో మనం ఉన్నాము. కానీ మనం ఈ శరీరం కాదు, మనం ఆత్మ అనే విషయాన్ని మనం తెలుసుకోవాలి. ఎగ్జాంపుల్ ఎలా అర్థం చేసుకోవచ్చు, మనం ఒకవేళ బైక్ లో వెళ్తున్నామనంటే రోడ్లోని మన ఎదురుగా ఎవరైనా బై మిస్టేక్ వచ్చారు అని అంటే మనం చూసి చూడనట్టు పక్క నుంచి వెళ్ళిపోతాము. ఎందుకు? ఎందుకనంటే మనం ఒక నార్మల్ బైక్ లో వస్తున్నాము, బైకులు అనేది కొన్ని వందల వేల కొద్ది రోడ్లో తిరుగుతూ ఉంటాయని. అదే మనం ఎప్పుడైతే ఒక కాస్ట్లీ బండి లైక్ ఒక మెర్సిడీస్ కానీ లేకపోతే బిఎండబ్ల్యూ అలాంటి కార్స్ మనం డ్రైవ్ చేస్తున్నాము అని అంటే మన ఎదురుగా బై మిస్టేక్ ఎవరైనా వచ్చారంటే, ఏమండి కనిపించటం లేదా ఇంత పెద్ద కార్ వస్తోంది అని చెప్పని అంటాం మనం. ఎందుకు? మనల్ని మనమే ఈ కార్ అని అనుకుంటాం కాబట్టి. కాబట్టి సిమిలర్లీ ఏంటి అని అంటే మనం ఈ శరీరం అని అనుకుంటాం కాబట్టే ఈ కష్టాలన్నీ కూడా. కానీ మనం అర్థం చేసుకోవాల్సింది మనం ఈ శరీరం కాదు, మనం ఈ ఆత్మ అనే విషయాన్ని మనం అర్థం చేసుకోవడం. అది రెండో పాయింట్. మూడో పాయింట్ ఏంటి అని అంటే కర్మ. ప్రతి ఒక్కరు వాళ్ళ వాళ్ళ కర్మ చేసుకునేదానికి వాళ్ళకి అధికారం ఉన్నది కానీ వాళ్ళకి దాని ఫలితాన్ని మాత్రం ఆశించేదానికి ఏమాత్రం కూడా వారికి అధికారం లేదు. అది భగవంతుడి మీద మాత్రమే విడిచిపెట్టాలనేది అది మూడో పాయింట్. నాలుగో పాయింట్ ఏంటి అంటే ఒక పర్ఫెక్ట్ పర్సన్ ఎలా ఉండాలి, ఎవరైతే వారికి మైండ్ అంతా కూడా కేవలం ఒకే విషయం మీద భక్తియుక్త సేవ మీద వారికి నిమగ్నం అయ్యి ఉన్నది అని అంటే వాళ్ళు పర్ఫెక్ట్ పర్సన్ అనే దాని గురించి ఇక్కడ చెప్పున్నారన్నమాట. సో ఈ 4 పాయింట్స్ గురించి మనకి భగవద్గీత రెండవ అధ్యాయంలోని చెప్పున్నారు. దాని గురించి మనం చూద్దాం. కార్పణ్య దోషాపహత స్వభావ పృచ్ఛామి త్వం ధర్మ సమ్మూఢచేత యశ్రేయస్యానిశ్చిత బ్రూహి తన్మే శేషస్తేహం సాదిమాం త్వాం ప్రపన్నాం. ఇక్కడ అర్జునుడు చెప్తున్నారనమాట, ఓ కృష్ణ, నేను ఇప్పుడు పూర్తిగా కన్ఫ్యూజన్ లో పడిపోయాను. నేను అసలు నా కంపోజర్ నాది పోయింది అని అంటే నేను ఒక కుదుటిగా నేను లేకుండా ఉన్నాను. నేను ఇక్కడ నాకు అసలు ఏమాత్రం కూడా అర్థం కావటం లేదు, పరిపూర్ణమైన బలహీనత వచ్చేసింది నాలోని.
ఈ రకంగా అసలు గాంధీవధారి అర్జునుడు ఎలా ఉండాలి అని అంటే, ఒక ధనుర్ధారికి ఏంటి అని అంటే కొద్దిగా కూడా తన ఊపిరిని కూడా కంట్రోల్ చేసుకుంటూ ఆ రకంగా ఉండాలి. అందున అర్జునుడు ఏంటి అని అంటే గుడాకేశుడు. అంటే గుడక అని అంటే నిద్ర అంటే అజ్ఞానం కూడా. ఆయన అజ్ఞానాన్ని అన్నిటిని కూడా అంధకారాన్ని, నిద్రని వాటన్నిటిని కూడా జయించిన వ్యక్తి అతను. అతనికి ఒక ధనుర్ధారికి ఏంటి అని అంటే తన ఊపిరి మీద, తన బాడీ మీద కంప్లీట్ కంట్రోల్ ఉంటే గాని ఆ బాణాన్ని సంధించలేరు వారు. అలాంటి వ్యక్తి అతనేంటి అనంటే అతను ఎంత నీరసించిపోయారంటే అతను నిల్చునే దానికి కూడా అతనికి శక్తి లేకుండా పోతోంది అనేసని అతను చెప్తున్నారనమాట. అంత బలహీనత అతను ఫీల్ అవుతున్నారనమాట. కాబట్టి ఇలాంటి టైంలోనేంటి అనంటే ఐయామ్ ఆస్కింగ్ యూ టు టెల్ మీ క్లియర్‌లీ వాట్ ఈస్ ద బెస్ట్ ఫర్ మీ. ఇలాంటి సమయంలో, ఇలాంటి తరుణంలో నాకు ఏది కరెక్ట్ అయినది, ఏది కరెక్ట్ కాదు, అది మీరే నాకు చెప్పాలి అనేసని అర్జునుడు పరిపూర్ణంగా కృష్ణుడికి శరణాగతి పొందుతున్నారు. నౌ ఐ యామ్ యువర్ డిసైపుల్. నేను మీకిప్పుడు శిష్యుడిని. అండ్ ఎ సోల్ సరెండర్డ్ అంటు యూ. నేను ఒక ఆత్మగా నేను మీకు పరిపూర్ణంగా శరణాగతి పొందుతున్నాను. మీరు నాకు దయచేసి నాకు ఏ రకమైనటి మీరు ఇది సజెషన్స్ ఇస్తారో, ఇన్‌స్ట్రక్షన్స్ ఇస్తారో, నేను మిమ్మల్ని ఒక గురువులాగా భావిస్తున్నాను. నాకు ఏది చెప్పినా సరే కూడా అది నేను పరిపూర్ణంగా నేను చేసేదానికి నేను పూర్తిగా తయారుగా ఉన్నాను అనేసని ఇక్కడ అర్జునుడు చెప్తున్నారు కృష్ణుడికి. అతని భావం చూడండి, పరిపూర్ణంగా శరణాగతి పొందిపోయి ఉన్నారన్నమాట. తను ఏ మాత్రం కూడా అహంకార భావం గాని, లేకపోయింది నేను మీకు శరణాగతి పొందడం ఏంటి, లేకపోయింది నాకు తెలియనిదేమైనా ఉందా అన్నట్టుగా లేదు. ఆయన ఎంత గొప్ప ధనుర్ధారి అనంటే, అతను మొత్తం ప్రపంచంలోకి అందరికంటే శ్రేష్టమైన ధనుర్ధారి. అతని శక్తి సామర్థ్యాలతోని ఆఖరికి శివుడిని కూడా యుద్ధంలోని పరాజితుడు చేసిన అంత గొప్ప వ్యక్తి అన్నమాట అతను. అలాంటిది అతను అర్జునుడు కృష్ణుడికి పరిపూర్ణమైన శరణాగతి పొందున్నారనమాట. కానీ కృష్ణుడు ఎక్కడైనా సరే కూడా చాలా ప్రసన్న చిత్తులుగా, ఆనందంగా అసలు ఏ మాత్రం కూడా అతనిలోని ఆ ఇది గాని అంటే ఒక రకమైన టెన్షన్ గాని, ఫియర్ గాని, లేకపోయింది ఆ క్రోధంలాగా గాని ఏ రకమైనది లేదు. చాలా ఆనందంగా ప్రసన్న చిత్తులుగా ఉన్నారు శ్రీకృష్ణ పరమాత్ముడు. సో దీనికి మనం ఏ రకంగా అర్థం చేసుకోవచ్చు అనంటే, ఒకటి మనకి ప్రతిదీ కూడా నేను చూసిన దాన్నే నేను నమ్ముతాను అని ఎప్పుడు చెప్పొచ్చు అనంటే, మన ఇంద్రియాలన్నీ కూడా పర్ఫెక్ట్‌గా ఉన్నాది అనంటే అప్పుడు మనం నమ్మొచ్చు. మన కళ్ళు మొత్తం అంతా చూడలేదు. ఓన్లీ 7 వర్ణాలను మాత్రమే చూడగలదనమాట. వెబ్‌గ్యార్ కలర్స్ అంటారు. వయలెట్, ఇండిగో అక్కడి నుంచి తీసుకొని రెడ్ దాకా. అవి మాత్రమే చూడగలదు. ఇన్‌ఫ్రారెడ్‌ని చూడలేదు. అల్ట్రా వయలెట్ రేడియేషన్స్‌ని చూడలేదు. అదే రకంగా మన చెవులు ఒక సర్టెన్ డెసిబెల్‌లో మాత్రం ఫ్రీక్వెన్సీలో మాత్రం ఉండేదే వినగలుస్తుంది. దానికంటే ఎక్కువ ఉన్నా వినలేము. దానికంటే తక్కువ ఉన్నా వినలేము. అదే రకంగా మన టేస్ట్ బడ్స్ కూడా కొన్నిటిది మాత్రమే టేస్ట్ చెప్పగలదు. షడ్‌రుచులను మాత్రమే మనం తెలుసుకోగలము. కానీ దానికి మించి మనం తెలుసుకోలేము. సిమిలర్‌లీ మనకి మిగతాది ఏదైనా సరే కూడా మనం ఫీల్ అయ్యేది కూడా ఎయిర్‌ని ఫీల్ అవ్వగలం. కానీ దాన్ని చూడలేము. ఆ రకంగా అన్నమాట మనకి. కాబట్టి మన విజన్స్ అనేది పర్ఫెక్ట్ కాదు. కాబట్టి ఈ ఇంపర్ఫెక్ట్ మనం ఉండే సెన్సెస్‌తోని మనం భగవంతుడిని తెలుసుకోవాలి అనంటే కుదరదు. కాబట్టి ఇక్కడ ఏంటి అనంటే 3 రకాల ఇది చెప్తున్నారన్నమాట. మరి కృష్ణుడు ఎవరు? అనంటే ఇక్కడ మనకు కనిపిస్తోంది దూరంగా ఎక్కడో మేఘాలంతా కూడా ఉన్నాయి. అక్కడ దూరంగా ఎక్కడో ఒక కొండున్నది. మనం అదే ఇంకా కొద్దిగా దగ్గరికెళ్ళాము అనంటే మనకక్కడ ఒక చెట్టు కూడా కనిపిస్తుంది. కానీ అదే ఆ చెట్టుకి ఇంకా దగ్గరికెళ్లి చూసాము అనంటే దాంట్లోనే ఒక చిలక ఒక పండు కొరుకుతున్నట్టుగా కూడా కనిపిస్తూ ఉంటుందన్నమాట. సిమిలర్‌లీ మనకేంటి అనంటే, మనం ఒకవేళ కృష్ణుడిని దూరం నుంచి చూసామనంటే, ఒక మధ్యాహ్నం మిట్ట మధ్యాహ్నం పూట ఒక సూర్యుడిని చూడాలనుకున్నాము అనంటే, కేవలం ఒక పెద్ద కాంతివంతమైన ఒక కాంతి కనిపిస్తూ ఉంటుంది. అంతేగాని కనీసం ఆ కాంతికి ఆకారం అవేవి కూడా కనిపించదు. దీన్ని మనం దీన్నిగా మనం అంటే బ్రహ్మంలాగా మనం పోల్చొచ్చనమాట. ఇంపర్సనలిస్ట్స్ ఎవరైతే ఉంటారో, ఎవరైతే అద్వైత ఫిలాసఫీని నమ్ముతారో వారేంటి అనంటే భగవంతుడు కేవలం ఒక కాంతి, ఒక రూపము అవేవి లేదు అనంటారు. అది ఫస్ట్ స్టేజ్ అన్నమాట అది. బ్రహ్మన్. కానీ యాక్చువల్‌గా మనం ఇంకా దగ్గరికెళ్లి చూస్తే పరమాత్మ ప్రతి ఒక్కరి గుండెల్లోని కూడా పరమాత్మ స్వరూపుడై భగవంతుడుంటారు. ఇది మనం దేనితో కంపేర్ చేయొచ్చనంటే ఉదయిస్తున్న సూర్యుడు గాని, అస్తమిస్తున్న సూర్యుడిని గాని. మనం ఒకవేళ సూర్యుడిని మిట్ట మధ్యాహ్నం పూట చూసామంటే కేవలం కాంతి మాత్రమే కనిపిస్తుంది. కానీ అదే ఉదయిస్తున్న సూర్యుడు గాని, అస్తమిస్తున్న సూర్యుడిని గాని మనం చూసాము అనంటే
ఒక రూపం కూడా కనిపిస్తుంది అనమాట. గోళాకారంలోని ఒక రౌండ్ స్పెరికల్ షేప్ లోని మనకి సూర్యుడు కనిపిస్తారు. అది పరమాత్మ స్వరూపం. నెక్స్ట్ ఏంటి అనంటే సశరీరము ద్విభుజాకారమైన ఆ శ్యామ సుందర వర్ణం, అద్భుతమైన అందమైన ఆ రూపము, అది ఏంటి అనంటే దేంతో కంపేర్ చేయొచ్చు అనంటే భగవాన్ స్వరూపం. మనకేంటి అనంటే ఇన్‌ఫాక్ట్ దీంట్లోని సూర్యుడిని గాని మనకి అస్తమిస్తున్న సూర్యుడు లేక ఉదయిస్తున్న సూర్యుడిని మనం చూసామనంటే ఒక ఇది కనిపిస్తుంది. స్పెరికల్ షేప్ అయితే కనిపిస్తుంది. కానీ మనం ఇంకా దగ్గరికెళ్లి చూసాము అనంటే అది ఒక స్టార్ అనే విషయం మనకు తెలుస్తుంది. ఒక స్టార్ అది దాంట్లోని కూడా యాక్టివిటీస్ అనేది జరుగుతున్నాయి. ఫ్యూజన్ రియాక్షన్స్ అనేది జరుగుతోంది. దానివల్ల ఈ కాంతి అనేది వస్తోంది అనే విషయం మనం తెలుసుకోగలం. ఇంకా దగ్గరికెళ్ళామనంటే. సిమిలర్‌లీ భగవాన్ స్వరూపం అనేది ఏంటి అనంటే అక్కడ మనకెవరికీ కూడా అందనంత దూరంలోని ప్రతి ఒక్కళ్ళని చూస్తున్న వ్యక్తి అతను కృష్ణుడు. దేవాది దేవుడు. అదే పరమాత్మ స్వరూపుడులో ప్రతి ఒక్కళ్ళు లోకలైజ్డ్ అన్నమాట. ప్రతి ఒక్కళ్ళు గుండెల్లోనే ఉంటారు. బ్రహ్మంలాగా సర్వవ్యాపి. అన్ని జగాలన ఇందుగలడు అందులేడని సందేహము లేదు అనేది అది బ్రహ్మన్ రూపం అన్నమాట. సో దేహినోస్మిన్ యథా దేహే కౌమారం యవ్వనం జరా తథా దేహాంతర ప్రాప్తిర్ ధీరస్తత్రణ ముహ్యతే. ఇక్కడేంటి అనంటే దానికోసం అని కృష్ణుడు చెప్తున్నారు, అర్జున ఎందుకోసం అంత కలత చెందుతున్నావు నువ్వు? కలత చెందవలసిన అవసరమే లేదు. ఎందుకనంటే ప్రతి ఒక్కరిలోని కూడా ఉండేది ఆత్మనే. అది ఎలా ఇదవుతుంది అనంటే దేహినోస్మిన్ యథా దేహే, అంటే ఒక్కొక్క శరీరాన్ని మారుస్తూ ఉంటుంది ఈ ఆత్మ. ఒకసారి అదేంటి అనంటే కౌమారం, యవ్వనం, జర, అంటే చిన్న పిల్లాడిలాగా కూడా ఉండేటప్పుడు అదే ఆత్మ ఉంటుంది. మీరిక్కడ చిన్న దీంట్లోని చూసినట్లయితే ఫోటోలోని చిన్న పిల్లల్లోని కూడా అదే ఆత్మ ఉంటుంది. అలాగా యవ్వనం వచ్చేసరికి కూడా అదే ఆత్మ ఉంటుంది. జర అనగా ముసలితనం. ముసలితనం వచ్చినప్పుడు కూడా అదే ఆత్మ ఉంటుంది. అంటే జన్మ, మృత్యు, జర, వ్యాధి అనేది ఈ చక్రాలు అన్నమాట ఇది. సో ఈ చక్రంలోని తిరిగి ఒకసారి ఎప్పుడైతే అది ఇదైపోతుందో, శరీరం ఇంకా పనికిరానంత స్టేజ్ వచ్చేస్తుందో, అప్పుడు ఆత్మ అనేది ఆ శరీరాన్ని విడిచిపెట్టి కొత్త శరీరంలోకి అది ప్రయాణం చేస్తుందన్నమాట అది. తథా దేహాంతర ప్రాప్తిర్ ధీరస్తత్రణ ముఖ్యతే. కాబట్టి తెలివైన వాళ్ళేంటి అనంటే ఈ రకంగా ఆత్మ తలకు ఈ జర్నీని దాని ఈ ట్రావెల్ డెస్టినేషన్‌ని తెలుసుకొని ఈ రకంగా దీనికంతా కూడా కలత చెందరు. ఎందుకనంటే ఇక్కడ శరీరం మాత్రమే నాశనం అవుతుంది గానీ, ఆత్మ నాశనం అవ్వదు. కాబట్టి ఈ విషయాన్ని నువ్వు తెలుసుకోవాలి అనేసని. ఈవెన్ సైంటిస్ట్ ప్రకారంగా కూడా మనం చూసినట్లయితే, మన సైన్స్ ప్రకారంగా కూడా ప్రతి 7-10 సంవత్సరాలకి మన బాడీలో ప్రతి ఒక్క టిష్యూ, ప్రతి ఒక్క సెల్ కూడా మారిపోతుంది. ఈ రకంగా మారిపోతున్నప్పుడు ఈ కమలేశ గోవిందదాస 7-10 సంవత్సరాల కిందట ఏ రకంగా అయితే ఉండేనో, నా టిష్యూస్ మొత్తం మారిపోయింది. కానీ నేను మాత్రం స్టిల్ అదే పర్సన్‌ని. ఇక్కడి నుంచి రాబోయే 10 సంవత్సరాల తర్వాత అయినా సరే కూడా, ఎన్ని సంవత్సరాలైనా సరే కూడా పర్సన్‌ని మాత్రం సేమ్ గానే ఉంటాను. కానీ ఈ ఆత్మ అనేది మాత్రమే అది సేమ్. కానీ శరీరం మారింది అనంటే కొత్త పేరొస్తుంది, కొత్త ఐడెంటిటీ వస్తుంది. కానీ ఆత్మ మాత్రం అదే ఉంటుంది అనేసని ఇక్కడ కృష్ణుడు చెప్తున్నానన్నమాట. నైనం ఛిందంతి శస్త్రాని నయనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోచయతి మారుతః. ఈ రకంగా నువ్వు అనుకుంటున్నావు అర్జున, ఈ రకంగా ఆత్మని మాత్రం శరీరాన్ని అయితే సంహరించేస్తున్నావు అని. కానీ ఒక విషయం అర్థం చేసుకో, ఆత్మని ఎవరు సంహరించలేరు. రకరకాల వెపన్స్ తోని నువ్వు, అంటే ఆయుధాలతోని నువ్వు సంహరించాలి అని అనుకుంటావేమో, కానీ ఆత్మని నువ్వు సంహరించలేవు. ఆత్మ ఏంటి అనంటే మన వెంట్రుకకి టిప్. దాన్ని ఒక వెంట్రుక తలకు టిప్‌ని క్రాస్ సెక్షనల్ భాగాన్ని మనం తీసుకొని దీన్ని హెయిర్ టిప్‌ని మనం 100 భాగాలుగా చేసాము అనంటే, ఆ ఒక్కొక్క భాగాన్ని మళ్ళీ ఇంకొక 100 భాగాలుగా చేస్తే, అంటే హెయిర్ టిప్‌ని 10,000 భాగాలు ఈక్వల్ భాగాలు చేసామనంటే ఒక్కొక్క భాగం ఎంతైతే ఉంటుందో, ఆ భాగం ఎంతైతే ఉంటుందో అది ఆత్మ తలకు పరిమాణం అది. అంత చిన్నది, అంత సూక్ష్మమైనది ఆత్మ. అది కనీసం మనకి ఎలక్ట్రాన్ మైక్రోస్కోప్‌లో కూడా మనకు కనిపించదు. అలాంటి సైజ్ ఉంటుంది ఆత్మ అన్నమాట. ఆ ఆత్మని ఎవ్వరు కూడా నాశనం అనేది చేయలేరు. దాన్ని ఏ రకమైన శస్త్రాలు కూడా దాన్ని నాశనం చేయలేవు. ఇంకా అగ్నితోని కూడా దాన్ని కాల్చలేము. నీటి అస్త్రంతోని కూడా దాన్ని మనం తడపలేము. గాలి అస్త్రంతోని కూడా దాన్ని మనం వేరే దగ్గరికి వెళ్ళిపోయేలాగా మనం చెయ్యలేము.
అది అంత పవర్ఫుల్ అనేది ఆత్మ అండ్ అంత సూక్ష్మమైనది ఆత్మ అని చెప్తున్నారు. చిన్నది ఎంత పవర్ఫుల్ గా ఉంటుంది, అంత పవర్ఫుల్ గా ఉంటుందా అని మీరు అనుకోవచ్చు. ఆటమ్ బాంబ్ కూడా ఆటమ్ ని ఎక్స్‌ప్లోడ్ యురేనియం 235 ఆటమ్ ని స్లో మూవింగ్ న్యూట్రాన్ తోని మనం బొంబార్డ్ చేసేసరికి ఆ ఫిషన్ రియాక్షన్ వల్ల వచ్చే ఎనర్జీ నార్మల్ ఎనర్జీ కాదది. ఎనార్మస్ అమౌంట్ ఆఫ్ ఎనర్జీ వస్తుంది. సిమిలర్‌లీ 2 హైడ్రోజన్ ఆటమ్స్ ని ఫ్యూజ్ చేసి ఒక హీలియం ఆటమ్ ని తయారు చేసేటప్పుడు వచ్చే ఎనర్జీ కూడా విపరీతంగా ఉంటుందన్నమాట. అది మెటీరియల్ ఆటమ్. దానికి జీవనం అనేది లేదు. కానీ ఏదైతే జీవితాన్ని తెస్తుందో ఆ ఆత్మకి ఎంత పవర్ ఉంటుందో ఒకసారి ఆలోచించండి. ఇలాంటి లక్షల కోట్ల ఆటమ్ బాంబుల కంటే కూడా పవర్‌ఫుల్ అనేది ఆత్మ అన్నమాట. దాన్ని ఏ రకమైన శస్త్రాలతోని నాశనం అనేది చెయ్యలేము అనే విషయాన్ని అర్జునుడితో చెప్తున్నారు శ్రీకృష్ణ పరమాత్ముడు. మాత్ర స్పృశ్యస్తు కౌంతేయ శీతోష్ణో సుఖ దుఃఖద ఆగమాపాయినో నిత్యస్తాం తితిక్షస్వ భారత. ఇక్కడ చెప్తున్నారనమాట. ఏంటి అనంటే, ఓ సన్ ఆఫ్ కుంతి, ది నాన్ పర్మనెంట్ అపియరెన్సెస్ ఆఫ్ హ్యాపీనెస్ అండ్ డిస్ట్రెస్. మంచి వారికి ఎందుకు చెడు జరుగుతుంది అనేసి అని కూడా అనుకుంటాము. దానికి కొంత పార్ట్ ఇక్కడ చెప్తున్నారు, మిగతాది రేపు చెప్తారు. ఏంటి అనంటే ప్రతి ఒక్కరికి కూడా సంతోషము, బాధ అనేది ప్రతి ఒక్కరికి వస్తుంది. మనం కోరుకున్నంత మాత్రాన మనకి సంతోషం వెంటనే వచ్చేదు. మనం వద్దనుకున్నా సరే కూడా కొన్నిసార్లు మనకి బాధ వస్తుంది. ఇవంతా కూడా ఏ టైం రావాల్సినప్పుడు అది వస్తూనే ఉంటుంది మనకి. అది ఏ రకంగా వస్తుంది అనంటే, మనకి ఏ రకంగా అయితే శీత ఉష్ణాలు అంటే చలికాలము, ఎండాకాలం అది మనం కోరుకున్న దాని ప్రకారంగా కాదు. దాని టైం వచ్చినప్పుడు అది వస్తూ ఉంటుంది. అలాగే ప్రతి మనిషికి కూడా కష్టాలు, సుఖాలు అన్నీ కూడా వస్తూ ఉంటాయి. కానీ దాని తర్వాత మళ్ళీ చెప్తున్నారు, వచ్చినంత మాత్రాన నువ్వు దాని కోసం కలత చెందవలసిన అవసరం లేదు. తాం స్థితిక్షస్వ భారత. దానన్నిటికి కూడా దే అరైజ్ ఫ్రమ్ ది సెన్స్ పర్సెప్షన్. అవంతా ఏంటి అనంటే మన ఇంద్రియాల వల్ల మనం కష్టాలు, సుఖాలు అనేది వస్తున్నాయి అని అనుకుంటాం. కానీ యాక్చువల్‌గా అదొచ్చేది శరీరానికి వస్తోంది. ఆత్మకి కాదు ఆ కష్టాలు, సుఖాలు అవన్నీ కూడా. ఆత్మస్వరూపుడిని నేను అని ఎప్పుడైతే మనం భావిస్తామో, అప్పుడు మనకి ఏది కూడా మనకి అంటదు అనేసని. కాబట్టి నువ్వు దాన్నన్నిటిని కూడా తాం స్థితిక్షస్వ భారత. అవన్నీ కూడా నువ్వు తట్టుకోవాలి ఓ అర్జున అనేసని చెప్తున్నారనమాట. తితిక్షస్వ అంటే తట్టుకోవడం. దీనికేంటి అనంటే ఆల్రెడీ మనకి ఒక ఎగ్జాంపుల్ లాగా కూడా ఇచ్చున్నారు. ఒకసారి ఒకళ్ళ ఇల్లు కాలిపోతోందంట. కాలిపోతూ ఉంటే పిల్లోడొచ్చి పరిగెత్తుకుంటూ తండ్రి దగ్గరికొచ్చి బాధపడుతూ చెప్తాడంట, "నాన్న, నాన్న మన ఇల్లు కాలిపోతోంది" అనంటే తండ్రి చెప్తాడంట, ఆ పిల్లోడు ఏడుస్తూ ఉంటాడు. అయితే వాళ్ళ తండ్రి చెప్తారంట, "పర్వాలేదు నాన్న నువ్వు భయపడవలసిన అవసరం లేదు. నేను నిన్ననే ఇల్లు అమ్మేశాను వేరే వారికి" అని. అప్పుడు పిల్లోడు సంతోషపడతాడు. ఆహా! అవునా! పోనీలెండి అయితే. ఇది మన ఇల్లు కాదన్నమాట అయితే. వేరే వాళ్ళ ఇల్లయితే ఇప్పుడు మనకి టెన్షన్ లేదు. మన ఇల్లేమో అనుకోని నేను బాధపడిపోయి నేను ఏడిచేస్తూ ఉండే. దాని తర్వాత అప్పుడు ఇంకొకళ్ళు చెప్తారు, "లేదు లేదు అతను డబ్బులు కట్టలేదు ఇంకా కూడా. ఎందుకనంటే ఎక్కడో ఇది ప్రాబ్లమ్ వచ్చింది మీ సర్టిఫికేట్స్‌లోని అతని పేరు మీద ట్రాన్స్‌ఫర్ చేసేదానికి" అని. వెంటనే మళ్ళీ ఇద్దరు కలిసి పిల్లోడు, తండ్రి ఇద్దరు కలిసి బాధపడుతూ ఉంటారు. దాని తర్వాత మళ్ళీ ఇంకొకళ్ళొచ్చి చెప్తారు, "లేదు లేదు యాక్చువల్‌గా అది ట్రాన్స్‌ఫర్ చేసేసారు డబ్బులు" అని. అది వినిన తర్వాత హమ్మయ్య! మొత్తం ట్రాన్స్‌ఫర్ చేసేసారు కదా! అయితే ఇంక ఇబ్బంది లేదన్నమాట అయితే. ఇల్లు అయితే నాది కాదన్నమాట అని. అంటే యాక్చువల్‌గా ఏంటి అనంటే ఇల్లు తగలబడుతున్నది మాత్రం అది ముందు నుంచి కూడా అదే ఇల్లు తగలబడుతోంది. లాస్ట్ దాకా కూడా అదే ఇల్లు తగలబడుతోంది. కానీ వీళ్ళ అండర్‌స్టాండింగ్ అనేది మారుతోంది. ఒకసారి వీళ్ళది అని భావిస్తున్నారు కాబట్టి బాధొచ్చేస్తోంది. ఒకసారి వీళ్ళది కాదు అన్నట్టుగా భావిస్తున్నారు కాబట్టి వీరికి బాధ అనేది పోతోందనమాట. ఆ రకంగా ఎప్పటిదాకైతే ఇది నాది, నా వాళ్ళు, నా శరీరము అన్నట్టుగా అనుకుంటామో అప్పటిదాకా మాత్రమే కష్టాలు. ఎప్పుడైతే మనం ఫ్యాక్ట్ తెలుసుకుంటామో ఈ శరీరం నాది కాదు. ఈ శరీరం అనేది నశ్వరమైనదే. పంచభూతాలతో తయారైనది. ఏదో ఒక రోజు పంచభూతాల్లో కలిసిపోవాల్సినదే. ఈ రోజు కాకపోతే రేపు, రేపు కాకపోతే బహుశా 10 సంవత్సరాలు లేకపోతే 100 సంవత్సరాల తర్వాత అవ్వచ్చు. కానీ ఏదో ఒక రోజు కలిసిపోవాల్సిందే. కానీ నేను ఆత్మని, శరీరాన్ని కాదు అని ఎప్పుడైతే తెలుసుకుంటామో, అప్పుడు మనకి ఏ రకమైన బాధలు గాని, కష్టాలు గాని ఉండవు. అప్పటిదాకా మనం ఏం చేయాలి? అన్నిటిని తట్టుకోవాలి అనంటున్నారు. వాసాంస జీర్ణాని యథా విహాయ నవాని గృహ్ణాని నరోపరాణి తథా శరీరాని విహాయ జీర్ణాని అన్యాని సంయాతి నవాని దేహి. ఏ రకంగా అయితే మనం పాత దుస్తులని
ఎప్పుడైతే అది మనకి పనికిరావు అది తీసి మనం కొత్త దుస్తుల్ని ధరిస్తామో, అదే రకంగా ఏంటి అనంటే ప్రతి ఒక్కరు కూడా వాళ్ళ శరీరం ఎప్పుడైతే మనం ఆత్మస్వరూపులము. ఎప్పుడైతే మన శరీరం మనకి ఇంకా పనికిరాదు అన్నట్టుగా అనిపిస్తుందో, మనం ఏంటి అనంటే కొత్త శరీరాన్ని మనం తీసుకుంటాం. ఏ రకంగా తీసుకుంటాం అనేది రాబోయే చాప్టర్స్ లో మనం చూస్తామనమాట. హతో వా వాప్స్యసి స్వర్గం జిత్వా వా భోక్స్యసే మహిం తస్మాదుత్తిష్ఠ కౌంతేయ యుద్ధయా కృత నిశ్చయ. ఇప్పుడు చెప్తున్నారు అర్జునుడితోని కృష్ణుడు, శ్రీకృష్ణ పరమాత్ముడు, అర్జున ఎందుకంత కలత చెందుతున్నావు? ఒకవేళ నువ్వు గాని యుద్ధంలోని వీరమరణం చెందేవు అనంటే నీకు ఊర్ధ్వలోకాలకు నువ్వు వెళ్తావు. అక్కడ నువ్వు ఆనందాన్ని పొందుతావు. ఎందుకనంటే యుద్ధ భూమిలోని ఎవరైతే మరణిస్తారో వాళ్ళందరూ కూడా ఊర్ధ్వలోకాలకే వెళ్తారు అనేసని. అదే నువ్వు గెలిచావు అనంటే, మరణించలేదు అనంటే ఖచ్చితంగా గెలిచినట్టే నువ్వు. కాబట్టి అదే నువ్వు గెలిచావు అనంటే అప్పుడు నువ్వు రాజ్య సుఖాన్ని నువ్వు పొందొచ్చు. నువ్వు ఇక్కడ మొత్తం అంతటికి కూడా పెద్ద రారాజు కిందకు అవుతావు నువ్వు. కాబట్టి దాన్ని నువ్వు ఎంజాయ్ చేసుకోవచ్చు. కాబట్టి ఉత్తిష్ట కౌంతేయ అని చెప్తుంది. కాబట్టి నువ్వు లేసి యుద్ధం చెయ్యి. ఎందుకు? యుద్ధయా కృత నిశ్చయ. ఇది ఎప్పుడో నిశ్చయించబడ్డది యుద్ధం చేయాలి అనేసని. కాబట్టి నువ్వు ఇప్పుడు దానికోసం కలత చెందవలసిన అవసరం లేదు. లేయి, లేసి యుద్ధం చెయ్యి ఓ అర్జున అనేసని కృష్ణుడు చెప్తున్నారనమాట. సో మరణిస్తే వీరస్వర్గము, లేదు అనంటే గెలిచారు అనంటే రాజ్య సుఖం. రెండిటినీ కూడా అతను ఎంజాయ్ చేసుకోవచ్చు. అవాచ్య స్వదాంశ్చ బాహూన్ వదిష్యంతి తవాహితాః నిందంతస్తవ సామర్థ్యం తథో దుఃఖాతారుణం కిం. ఇప్పుడు చెప్తున్నారనమాట, లేదు యుద్ధం చెయ్యను, నేను వెళ్ళిపోయి నేను అడవిలో ఎక్కడో దగ్గర నేను అడుక్కుంటాను అని అంటావా నువ్వు? యుద్ధ భూమిని విడిచిపెట్టి వెళ్ళిపోతున్నావు అని అంటే ఒకవేళ ఎవరు కూడా నీ మాటల్ని నమ్మరు. వాళ్ళేమనుకుంటారంటే కేవలం నువ్వు యుద్ధ భూమిని నువ్వు శత్రువుల్ని చూసి భయభ్రాంతికి గురయ్యి నువ్వు యుద్ధ భూమిని విడిచిపెట్టి పారిపోయావు నువ్వు, ఒక పిరికివాడివి నువ్వు అనేసని అందరూ కూడా అవాచ్య వాదాంశ బాహూన్. కాబట్టి అందరూ కూడా నిన్ని రకరకాలమైన మాటలతోని నిన్ని నిందిస్తూ ఉంటారు, నిన్ని శోషిస్తూ ఉంటారు. నువ్వు ఎక్కడున్నా సరే కూడా నీకు ఆ నింద అనేది మాత్రం తప్పదు. కాకపోతే నీకు దానికంటే మించిన బాధ ఇంకేది ఉంటుంది అర్జున? ఇవంతా తెలివితేటలు ఎప్పుడు ఉండాలి అంటే యుద్ధం మొదలు కాక ముందు ఉండాలి. నువ్వు నీ విశ్వ ప్రయత్నము చేసావు యుద్ధం ఆపేదానికి, కానీ వారికి యుద్ధం ఆపాలి అనే ఆలోచన లేదు. నువ్వు దానికోసం ఏం చేయగలవు? ఇప్పుడు ఈ రకంగా ఆలోచించడం అనేది మూర్ఖత్వమే ఓ అర్జున అనేసని కృష్ణుడు చెప్తున్నారనమాట. కాబట్టి వీటన్నిటికీ ఇచ్చే సొల్యూషన్ ఏంటి అని అంటే భగవంతుడు నేహాభిక్రమ నాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. అంటే నేహ విక్రమ నాశోస్తి ప్రత్యవాయో న విద్యతే అంటే కొద్దిగైనా సరే కూడా భక్తియుక్త సేవ అనే దాని పట్ల నువ్వు వెళ్ళావు అని అంటే నీకు ఆత్మ గురించి వాటన్నిటి గురించి నీకు అన్నిటికంటే ఈజియెస్ట్ మార్గం ఏంటి అని అంటే భక్తియుక్త సేవ. సో మనకి 2వ అధ్యాయంలోనే మనకి భగవంతుడు చెప్పేస్తున్నారు, భక్తి అనేది చాలా చాలా ఇంపార్టెంట్. ఈ దారిలో వెళ్ళే వారికి ఏంటి అని అంటే వారికి ఆత్మ అనే విషయాన్ని వాళ్ళు ఈజీగా వాళ్ళు గోచరించగలరు, వాళ్ళు ఈజీగా తెలుసుకోగలరు. వాళ్ళ ఈ శరీరం కాదు అనే విషయాన్ని తెలుసుకుంటారు. కాబట్టి వాళ్ళు చేయాల్సింది ఏంటి అని అంటే భక్తియుక్త సేవలోని చిన్న సేవ చేసినా సరే కూడా దానికి చాలా చాలా గొప్ప ఇది రిజల్ట్ అనేది ఉంటుంది అని. ఆంజనేయ స్వామి అతని కోసమని అతను ఎప్పుడూ ఏమీ చేయలేదు. శ్రీరామచంద్ర ప్రభువు కేవలం అతన్ని సంతృప్తి పరిచేదాని కోసమని లంక మొత్తం సగం లంకని కాల్చేసి వచ్చారు. కానీ అతనికి ఏ మాత్రం కూడా పాపం చుట్టుకోలేదు. ఎందుకు? ఎందుకంటే అతని స్వార్థం కోసం అతను చేయలేదు. శ్రీరామచంద్ర ప్రభు సేవలోని అతను సగం లంకని కాల్చేసి వచ్చారు కాబట్టి అతనికి పాపం చుట్టుకోలేదు. సిమిలర్లీ మనకి ఇక్కడ విభీషణుడు భక్తియుక్త సేవ కోసమని శ్రీరామచంద్ర ప్రభువుకి అతని శరణాగతి పొందాలి అనే ఉద్దేశంతో అతను లంకని విడిచిపెట్టి అతను శ్రీరామచంద్ర ప్రభు శరణానికి వచ్చారనమాట. అక్కడ లంక మొత్తం దేశం అంతా కూడా అతన్ని దేశద్రోహి అనే ఒక ముద్ర వేసేశారు. పోనీ ఇక్కడికి వచ్చిన తర్వాత అతనికి ఏమైనా భక్తి కోసం అని మెచ్చి ఎవరైనా అతన్ని పిలుస్తున్నారా అని అంటే ఆఖరికి ఇక్కడ జాంబవంతుడు మొదలైన వారంతా కూడా చెప్పారు శ్రీరామచంద్ర ప్రభుకి, ఓ శ్రీరామచంద్ర ప్రభు, అతనికి మీరు శరణాగతి ఇవ్వద్దు. అతనికి శరణాగతి ఇచ్చారంటే ఎవరికి తెలుసు
అతను రావణాసురుడు తలకు తమ్ముడు. అతను మీ మిలిటరీ సీక్రెట్స్ అంతా కూడా అక్కడ రావణాసురుడికి చెప్పచ్చు. దానివల్ల మనం పరాజితులం కూడా కావచ్చు అనేసని చెప్పారు. కానీ అయినప్పటికీ కూడా అతను ఎప్పుడూ కూడా ఏమాత్రం కూడా అతని భక్తియుక్త మార్గంలో నుంచి అతను తప్పుకోలేదు విభీషణుడు. ఎంత చేసినా సరే కూడా శ్రీరామచంద్ర ప్రభు తలకు పాదాలను పట్టుకున్నారు. శ్రీరామచంద్ర ప్రభు ఒకటే మాట అన్నారనమాట. నా పాదాలని ఎవరైతే ఆశ్రయిస్తారో నా శత్రువైనా పర్వాలేదు, నేను వారికి క్షమాభిక్షను పెట్టేస్తాను అని చెప్పని అతను భక్తిలోకి తీసేసుకున్నారనమాట. నా భక్తుడుగా అయిపోను పర్వాలేదు వచ్చేయని చెప్పని. ఆ రకంగా అనమాట. కాబట్టి వీరికి ఏ మాత్రం కూడా మొత్తం దేశద్రోహి అనే ఇది తన దేశంలో ఉన్నప్పటికీ కూడా విభీషణుని మనమంతా కూడా ఒక మంచి వ్యక్తిలాగానే కొలుస్తాం మనం. అతన్ని అసురుడు కింద మనం కొలవం. సో స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఇంకోటి ఉడత సంగతి మనకందరికీ తెలుసు. శ్రీరామచంద్ర ప్రభు కోసమని ఆ వారధి నిర్మిస్తున్నప్పుడు ప్రతి ఒక్కరు నలనీలులు వారికి తోచినట్టుగా శ్రీరామ అనేసని రాతి మీద వాళ్ళు రాసి సముద్రంలో వేస్తే అది నీళ్ళలో తేలుతూ ఉంటుంది. ప్రతి ఒక్కరు వాళ్ళకి ఇది వాళ్ళకి తగినట్టుగా వాళ్ళు ఏదో సేవ చేస్తున్నారు. ఆ చిన్న ఉడత అది ఎంత సహాయం చేయగలదు? కానీ అది కూడా శ్రీరామచంద్ర ప్రభు కోసం అని ఏదోటి మనం కూడా చెయ్యాలి అని నీళ్ళల్లో వెళ్ళి మునగడం, ఒకసారి బయటికెళ్ళి ఇసుక మీద పొల్లడం, మళ్ళీ వచ్చి ఆ వారధి మీద తన బాడీని విదిలించుకోవడం. ఆ ఇసుక రేణువులు 4, 5 రేణువులు ఉంటాయి. ఆ రేణువుల్ని అక్కడ జారి చేసి మళ్ళీ నీళ్ళల్లో వెళ్ళడం, మునగడం, మళ్ళీ ఇసుకలో వెళ్ళి పొల్లాడడం. ఆ రకంగా చేస్తూ ఉండే అనమాట. అది చాలా చిన్న సేవ. ఆ రకంగా ఇసుక రేణువులతోని ఎప్పటికంత పెద్ద వారధి కట్టబడాలి. కానీ అయినప్పటికీ కూడా శ్రీరామచంద్ర ప్రభు ఆ ఉడతని కూడా అతను విడిచిపెట్టకుండా ఆ ఉడత మీద 3 వేళ్లతోని రాసిన దాని వల్ల ఆ ఉడత జాతి మొత్తం అంతా కూడా తరించిపోయేలాగా చేశారనమాట. కాబట్టి చిన్న నుంచి చిన్నది కూడా మనం భక్తియుక్త సేవ అనేది మనం చేసాము అనంటే అది మనకి త్రాయతే మహతో భయాత్. అన్నిటికంటే పెద్ద డేంజర్ నుంచి కూడా మనల్ని కాపాడుతుంది. అన్నిటికంటే కూడా పెద్ద డేంజర్ ఏది అనంటే చావు. చావు అనేది మామూలుగా వస్తున్నప్పుడు 100 తేళ్లు ఒకేసారి కుడితే ఎంత నొప్పేస్తుందో అంత నొప్పిగా ఉంటుందంట. కానీ భగవంతుడి కృప అనేది ఉన్నది. మనం భక్తియుక్త సేవలో ఉన్నాము అనంటే ఆ భక్తి మనల్ని ఆ టైంలో కాపాడుతుంది అని అంటారు. అందుకోసమనే మనకంటారు ధర్మో రక్షతి రక్షితః అని. ధర్మం అనంటే ఏంటి అనంటే భగవంతుడి పట్ల ప్రేమ, భక్తి కలుగుండడమే మనకి ధర్మం అనేది. ధర్మం అంటే ఏంటి అనంటే ధర్మస్తు సాక్షాత్ భగవత్ ప్రణీతం. అంటే ధర్మం అంటే ఒరిజినల్లీ ఏంటి అనంటే చక్కెర తలకు గుణం ఏంటి అనంటే తియ్యగా ఉండడం. ఈ చక్కెర చేదుగా ఉన్నది, లేక ఈ చక్కెర పుల్లగా ఉన్నది, ఈ చక్కెర కారంగా ఉన్నది అని చెప్పని మనం అనలేము. చక్కెర అంటేనే అది తియ్యగా ఉంటుంది. వెలుగు, ఒక దీపం వెలుగుతోంది అనంటే ఆ వెలుగుకి అగ్నికి ఏంటి అనంటే దాని గుణం వేడి అంటే ఉష్ణం మరియు వెలుతురు. ఈ అగ్ని చాలా చల్లగా ఉన్నది అనేసి ఎవరు చెప్పలేరు. అది దాని నేచర్, అది దాని ధర్మం అన్నమాట. అదే రకంగా ఆత్మస్వరూపులుగా, ప్యూర్ ఆత్మస్వరూపులుగా మనం మన నేచురల్ ఇది ఏంటి అనంటే భగవంతుడి పట్ల భక్తి, ప్రేమ అనేది ఉండడం. అది మనకి నేచురల్ స్టేట్ లోనే ఉంటుందన్నమాట అది. కాకపోతే మనం ఎన్నో కొన్ని కోట్ల జన్మలు తీసుకున్న దాని వల్ల మనకేంటి అనంటే ఇదే మనం నిజము అని నమ్ముతున్నాం మనం. కాబట్టి ఎవరైతే ధర్మస్థు సాక్షాత్ భగవత్ ప్రణీతం. ఎప్పుడైతే మనం భక్తియుక్త సేవ అనేది మనం చేస్తామో భగవంతుడి పట్ల అది మన ధర్మం. మనిషిగా పుట్టిన తర్వాత అది మన ధర్మం. ఆత్మస్వరూపులుగా అది మన ధర్మం అన్నమాట. కానీ ఈ రకంగా చేసాము అనంటే భక్తియుక్త సేవ అనేది చేసుకున్నాము అనంటే మనకేంటి అది చావు నుంచి మనల్ని కాపాడుతుంది అనేసి అని అంటారనమాట. సో ఈ స్టోరీ అందరికీ తెలుసు. ఎలక ఒక దీపము సెమ్మని ఆరిపోతూ ఉన్నిందనమాట. ఈరోజు ఏకాదశి, ఇస్కాన్‌లోని ఈరోజు ఏకాదశి పాటిస్తాము. సో నిన్న మామూలుగా అయితే నిన్న ఏకాదశి, బయట వాళ్ళకి అందరికీ కూడా నిన్న ఏకాదశి. కానీ అంతర్జాతీయ కృష్ణ చైతన్య సంస్థలోని ఈ రోజు చేస్తాం. సో ఈ రకంగా ఏ రోజైతే ఏకాదశి రోజు ఒక దీపము వెలుగు ఆరిపోతూ ఉన్నిందనమాట అది. ఎందుకంటే ఒత్తు లోపలికి వెళ్ళిపోయి ఉన్నింది. ఆ ఎలక దాన్ని చూసి యాక్చువల్‌గా ఎలకకు ఉద్దేశ్యం ఏంటి అనంటే దీపం మనం బాగా వెలిగిచ్చాలి అనే ఉద్దేశంతో కాదు. అదేదో ఒక పండు అనుకున్నది. వెళ్లి ఆ దీపపు సెమ్మని కొరికేదానికి ప్రయత్నించింది. కొరికేదానికి ప్రయత్నించిన దాని వల్ల ఆరిపోతున్న దీపం ఏమైందనంటే కాస్త బయటకొచ్చి బాగా వెలుగుతూ ఉన్నిందనమాట.
కానీ దురదృష్టవశాత్తు ఆ ఎలక ఆ దీపంలో పడి ఆ దీపంలోని కాలిపోతుంది ఆ ఎలక. కాబట్టి అయినప్పటికీ కూడా ఏంటి అనంటే స్వల్పమప్యస్య ధర్మస్య, అది తెలియకుండానే కొద్దిగైనా ధర్మం అనేది చేసింది. భగవంతుడి కోసం అనేసని ఏకాదశి నాడు ఆ దీపాన్ని వెలిగిచ్చేదానికి ప్రయత్నం చేసింది కాబట్టి, భగవంతుడు ఎలకని కూడా దానికి మనిషి రూపమని ఇచ్చేశారు. వచ్చే జన్మలోని అదొక మంచి భక్తుడయ్యి మళ్ళీ భగవద్ధామానికి చేరుకున్నదనమాట. కాబట్టి భగవంతుడు ఇక్కడ చెప్తున్నది, కృష్ణుడు అర్జునుడితో చెప్తున్నది ఏంటి అనంటే నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఖచ్చితంగా నువ్వు భక్తియుక్త సేవలో నుండి ఓ అర్జున ఈ రకంగా ఉన్న దాని వల్ల ఏంటి అనంటే నీకు ఆత్మస్వరూపం అనేది అవన్నీ కూడా నీకు చాలా ఈజీగా తెలుస్తుంది. అన్నిటికంటే క్వికెస్ట్ మార్గం, అన్నిటికంటే తొందరగా మనం తెలుసుకోగలిగే మార్గం ఏంటి అనంటే భక్తియుక్త సేవ. దాన్ని నువ్వు పాటించు అని అంటున్నారు. అంతేకాదు భగవంతుడు చెప్తున్నారనమాట. త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్య భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. ఈ రకంగా నువ్వు ఓ అర్జున ఈ రకంగా త్రిగుణాల గురించి నువ్వు ఆలోచించొద్దు. అర్జునుడు ఎన్నెన్నో వాదాలు చెప్తున్నారనమాట. ఈ రకంగా కాదు కృష్ణ, నాకు ఇవి చెయ్యాలి, అవి చెయ్యాలి, నేను ఈ రకంగా చేయడం కరెక్ట్ కాదు, ఆ రకంగా ఉండేది కరెక్ట్ కాదు అని అంటున్నారు. దానికి చెప్తున్నారనమాట అర్జునుడితోని, అర్జున నువ్వు ఎందుకు అంతలాగా కలత చెందుతున్నావు? నువ్వు వేదాల గురించి చెప్తున్నావు. వేదాలలోని 96% ఉండేది కర్మకాండ మాత్రమే. అంటే మనిషి ఏ మంచి పనులు చేయడము, ఏ రకంగా చేయాలి మంచి పనులు, ఆ రకంగా భక్తి గురించి చాలా తక్కువ ఉన్నది. కానీ మెయిన్ గా కర్మకాండ గురించే ఉన్నది. అంటే ఏది ఎలా చేయాలి, ఏది ఏం చేస్తే మనకు మంచిది, అలాంటి కర్మకాండ గురించి మాత్రమే ఉన్నది. ఆ కర్మకాండ గురించి తెలుసుకునేది మంచిదే. కాకపోతే ఒక మంచి వ్యక్తి అనేవాడు ఏంటి అనంటే దాన్నంతా నేర్చుకొని దాని నుంచి పైకి రావాలి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఎవరైనా సరే కూడా ఒక కార్ మెకానికల్ ఇంజినీరింగ్ చదివి ఒక మంచి కార్ ఇంజిన్ డిజైన్ చేయాలి అని అనుకుంటున్నారు అనంటే వాళ్ళు ఫస్ట్ ఆఫ్ ఆల్ చేయాల్సింది ఏంటి అనంటే అసలు కార్ ఇంజిన్ ఏ రకంగా వర్క్ చేస్తుంది అనేది వాళ్ళు ఫస్ట్ తెలుసుకోవాలి. దాని గురించి చదవాలి. ఇంజినీరింగ్ చదవాలి వాళ్ళు. ఇంజినీరింగ్ లోని మెకానికల్ లోని కార్ ఇంజిన్ ఏ రకంగా అసలు వర్క్ అవుతుంది, ఇంటర్నల్ కంబస్షన్ ఇంజిన్ అంటే ఏంటి, అక్కడి నుంచి స్టార్ట్ చేసుకొని వాళ్ళు ఒక కార్ ఇంజిన్ గురించి మొత్తం అంతా చదివి దాని తర్వాత దానికంటే బెటర్ ఇంజిన్ ని వాళ్ళు తయారు చేయగలచాలి. అసలు ఫస్ట్ ఆఫ్ ఆల్ ఆ కార్ ఇంజిన్ గురించి మెకానికల్ ఇంజనీరింగ్ ఏమీ చదవకుండా వాళ్ళు ఒక మంచి కార్ ఇంజిన్ నేను తయారు చేసేస్తాను అని అనుకుంటే కాదది. కాబట్టి ఒక మనిషికి ఏంటి అనంటే ఒక మంచి దారిలోకి రావాలి అనంటే వేదాలలోని చెప్పబడినట్టుగానే మనిషి వాళ్ళు ప్రవర్తించాలన్నమాట. కాకపోతే ఉత్తములు కావాలి అనంటే ఒకసారి చదివిన తర్వాత వేదాన్ని ప్రతిసారి దాన్ని మాత్రమే పాటించడం కాదు, దానికంటే పైకి రావాలి. కేవలం ఈ 3 వేదాల్లోని ఈ 3 గుణాల గురించి మాత్రమే, సత్వగుణం, రజోగుణం, తమో గుణం గురించి మాత్రమే ఉన్నది. కానీ నిస్త్రైగుణ్యో భవ అర్జున, దాని నుంచి పైకి రా నువ్వు. నిర్ద్వంద్వో నిత్య సత్వస్థో అంటే ద్వంద్వాల నుంచి విముక్తుడు అవు. ఇది చెయ్యాలి, ఇది చెయ్యకూడదు, ఇది మంచిది, ఇది చెడు, అలాంటి ఆ ద్వంద్వాల నుంచి నువ్వు బయటికి రా అర్జున. అప్పుడు నీకేంటి అనంటే ఒక గొప్ప దీనిలాగా నువ్వు తెలుసుకోగలవు. అసలు ఫస్ట్ ఆఫ్ ఆల్ తెలుసుకో, వేదాలంతా కూడా రచించబడింది ఎందుకోసమని. వేదాలంతా కూడా నా కోసమనే రచించబడ్డాయి. నన్ను తెలుసుకోవాలనే సరే ఇది నన్ను తెలుసుకోవాలని వేదాలన్నిటినీ కూడా రచించబడిందనమాట. ఎవరికైతే ఒక గంగా నది నీళ్లు, ఏ రకంగా అయితే గంగా నది నీళ్లు మనం తాగాము అనంటే పుణ్యంకి పుణ్యము, దాహానికి దాహం కూడా తీరుతుంది మనకి. అలాంటప్పుడు ఎవరైతే గంగా నది నీళ్లే వాళ్ళు తాగగలరో అలాంటి వాళ్ళు ఒక్కొక్క బావి నుంచి నీళ్లు ఎందుకు తోడుకొని తీసుకోవడము అనేసని చెప్తున్నారనమాట. మనకి రాబోయే చాప్టర్స్ లోని కూడా మనకి భగవంతుడు చెప్పారు. సర్వస్య చాహం హృది సన్నివిష్టం మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదేశ సర్వైరహమేవ వేద్యై వేదాంత కృద్వేద విదేక చాహం. అంటే వేదాలన్నిట్లో నుంచి కూడా తెలుసుకోవాల్సింది ఎవరిని అంటే నన్నే తెలుసుకోవాలి అని చెప్పని కృష్ణుడు చెప్తున్నారు. అతన్ని తెలుసుకునేదానికే వేదాలంతా కూడా రచించబడ్డాయి. వేదాలన్నిటినీ కూడా రచించింది కూడా ఎవరు అనంటే ఒరిజినల్ గా వేదాలంతా వచ్చింది కూడా భగవంతుని శరీరం నుంచే వచ్చింది వేదాలన్నీ కూడా. అది మనకి ఇక్కడ చెప్తున్నారనమాట. కాబట్టి నువ్వు అనవసరంగా ఈ 3 ఇది విషయ వాంఛల మధ్య నువ్వు ఉండొద్దు. మొత్తం అంతా వేదాలలో మనకి ఇచ్చిందంతా కూడా త్రైగుణ్యో విషయో వేద. ఈ కేవలం ఈ 3 గుణాల గురించి మాత్రమే చెప్పున్నారు. దాని నుంచి పైకి లే అర్జున నువ్వు ఇంకా వాటిలోనే ఇరుక్కొని ఉండొద్దు అని అంటున్నారు.
వ్యవసాయాత్మిక బుద్ధిర్ ఏకేహ కురు నందన బహుశాఖా హి అనంతశ్చ బుద్ధయో అవ్యవసాయినాం. అంటే ఎవరికైతే ఈ భక్తియుక్త మార్గంలోని ఎవరైతే ఉంటారో వాళ్ళకి వ్యవసాయాత్మిక బుద్ధి అంటారు. అంటే అలాంటి వారికి ఏంటి అనంటే వారికి ఒక బుద్ధి రెజల్యూట్ అనమాట. ఖచ్చితంగా భక్తియుక్త సేవలో వెళ్ళాలి అని అనుకునే వారికి ఏంటి అనంటే ఒకే ఒక ఫోకస్ ఉంటుంది. అది ఏంటి అనంటే భక్తియుక్త సేవ. కానీ ఎవరికైతే భక్తియుక్త సేవ గాకుండా మెటీరియల్ విషయ వాంఛల మీద ఉంటారో, నాకు ఇది కావాలి, అది కావాలి, నాకు ఆస్తి కావాలి, అంతస్తు కావాలి, మంచి పేరు కావాలి, ప్రతిష్ట కావాలి, మంచి అందమైన భార్య కావాలి, నాకు పిల్లలు కూడా కావాలి, అందరి మధ్యలోని నాకు మంచి ఇది అందరూ నన్ను గొప్పవారని అనుకోవాలి, అదంతా కావాలి, ఈ కారు కావాలి, ఆ కారు కావాలి అని అనుకుంటున్నారు అనంటే, అలాంటి వాళ్ళని దేనితో పోలుస్తున్నారు అనంటే, అవ్యవసాయినాం బహుశాఖాహి అనంతశ్చ. అలాంటి వారికి ఏంటి అనంటే వారి బుద్ధి కూడా అదే రకంగానే బహుశాఖాల్లాగుంటాయి. వారు ఎప్పటికీ కూడా భక్తియుక్త సేవలోని వారు రాలేరు. కానీ నువ్వు మాత్రం భయపడవలసిన అవసరం లేదు అర్జున. ఎందుకనంటే నువ్వు చాలా చాలా ఉత్తమమైన గుణాలతో నువ్వు పుట్టున్నావు. నువ్వు భక్తియుక్త మార్గానికి నువ్వు ఈజీగా రాగలవు. కాబట్టి నేను నీకు చెప్తున్నానిది అని చెప్తున్నారు. కర్మణ్యేవాధికారస్థే మా ఫలేషు కదాచనః మా కర్మఫల హేతుర్భూర్మా తే సంఘోస్త్వ కర్మణి. ఇప్పుడు కర్మ చేసేదానికి నీకు అధికారం ఉన్నది. కానీ ఫలం మీద నీకు ఏమాత్రం కూడా అధికారం లేదు. ఎందుకు? దాన్ని ఏ ఎగ్జాంపుల్‌తో మనం చెప్పుకోవచ్చు అనంటే ఒక మామిడి చెట్టు. మీ ఇంట్లోని ఒక మామిడి చెట్టు మీరు నాటారు. దానికి ఏదో కాస్త నీళ్లు పోసారు. అది పళ్ళు కాసిందనమాట. అయితే ఆ పళ్ళు ఎవరిదవుతుందది? ఆబ్వియస్‌లీ ఆన్సర్ చెప్తారు మీరు. మా ఇంటిది కాబట్టి, నేను నాటాను కాబట్టి, ఆ చెట్టు నాదే అవుతుంది. దానికి కాసే పళ్ళు నాదే అవుతుంది అని. కానీ భగవంతుడు చెప్తున్నారు, ఏ రకంగా అది నీది అని చెప్పగలవు? ఎందుకనంటే, ఆ టెంక ఏదైతే మామిడి టెంకని మీరు నాటారో, ఆ టెంక ఎవరు తెచ్చిచ్చారు? కొన్నది మీరు. కానీ అసలు ఆ మామిడి టెంకని సృష్టించిందెవరు? నేను సృష్టిచ్చాను. మీరు ఏ రకంగా చెప్పగలరు, ఇది నా మామిడి టెంక అనేసని? చలో ఓకే. నాటారు మీరు. కానీ ఆ మట్టి కావాలి దానికి. దాంట్లో న్యూట్రియంట్స్ కావాలి. మనం 100 నాటితే అందులోంచి కొన్నే దాంట్లో నుంచి ఇది చెట్టు వస్తుందనమాట. అలాంటిది నువ్వు ఏ రకంగా చెప్పగలవు? దీనికి చెట్టులాగా వారేదానికి ఈ విత్తనము, దానికి నువ్వే తోడ్పడుతున్నావు. నీ వల్లనే అదొస్తోంది అనేసి ఏ రకంగా చెప్పగలవు? ఆ ఇసుకనంతా సృష్టించిందెవరు? ఆ మట్టిని సృష్టించిందెవరు? దానికి పోషక విలువలనిచ్చిందెవరు? నువ్వేదో కొద్దిగా నీళ్లు పోసావు. నువ్వు పోసిన 2 గ్లాసుల నీళ్లతోని చెట్టు తయారు కాలేదు. కానీ ఆ నీళ్ళిచ్చిందెవరు? దానికి ఆ పోషక విలువలిచ్చిందెవరు? ఆ మట్టినిచ్చిందెవరు? అదంతా నేనిచ్చాను. సరే. అదయిపోయింది. ఆ నీళ్లు పోసావు. పెద్దదయింది. పెద్దదయినంత మాత్రాన దానికి పిందె నుంచి ఒక కాయి, ఆ కాయ నుంచి పండు అవ్వాలనంటే దానికి నువ్వేం జేసావు? నువ్వేమి చేయలేదు. కానీ పండెప్పుడైతే వస్తుందో, ఈ పండు నాది అని జెప్పని నువ్వు ఏ రకంగా అంటావు? నీకు అధికారం లేదు. నువ్వు కేవలం నీ పని మాత్రమే నువ్వు చేయగలవు. ఏదో టెంక నాటావు, అంత దాకా మాత్రమే నీ కర్తవ్యం నువ్వు చేసావు. అంతేగాని దాని ఫలితాన్ని మొత్తం అంతా కూడా నా వల్లనే వచ్చింది. ఇది నా చెట్టు. ఈ పళ్ళు నావి. నేను ఏదైనా చేయగలను అనే ఆలోచనతో నువ్వు ఉన్నావనంటే చాలా చాలా పొరపాటు చేస్తున్నావు అర్జున అనే విషయమే కృష్ణుడు చెప్తున్నారిక్కడ. కాబట్టి ప్రతి ఒక్కళ్ళకి కూడా కర్మని చేసే అధికారం మనకున్నది. ఇప్పుడు ఏదైనా వర్క్ మనం చేస్తాం. ఆఫీస్‌లో మనం పని చేస్తాం. కొన్నిసార్లు మనం చాలా తక్కువ పని చేసినప్పటికీ కూడా మనకి మంచి పేరొచ్చేస్తుంది. కొన్నిసార్లు ఎంత కష్టపడి చేసినా సరే కూడా మనకి పేరు రాదు. మరలాంటప్పుడు నేను కష్టపడి పని చేస్తున్నా సరే కూడా ఎందుకు రాదు అననే దానికి కంప్లెయింట్ చేసేదానికి మనకు అధికారం లేదు. మనం మన పని చేసుకోవాలి. భగవంతుడు చూసుకుంటారు అదంతా కూడా. మనం ఏ పని చేసినా సరే కూడా భగవంతుడి మీదే విడిచిపెట్టి, సరే పేరు రాలేదా భగవంతుడు చూసుకుంటారు. పేరొచ్చిందా అది కూడా భగవంతుడి వల్లే వచ్చింది. నా వల్ల కాదు. చాలా మందికేంటి అనంటే కోటీశ్వరులు లాగా పుడతారు. వాళ్ళనుకుంటారు నేను కోటీశ్వరుడిని అని. వాళ్ళేం చేశారు? వాళ్ళేమీ చేయలేదు. యాక్చువల్‌గా వాళ్ళకి ఒక ఐడియా వచ్చిందనంటే ఆల్రెడీ ఇంతకుముందు ఇది మనకి ఆహ్, సర్వస్య చాహం హృది సన్నివిష్టం మాయా ఇది అది స్మృతి అపోహనం చ అంటే దాంట్లోనేంటి అనంటే మొత్తం అంతా కూడా గుర్తొచ్చేది, మరపు అదంతా కూడా భగవంతుడే ఇస్తున్నారు. మనమేం చేశాము? మనం చేసింది ఏమీ లేదు. అలాంటప్పుడు ఏ రకంగా చెప్పుకోగలము? నేను కోటీశ్వరుడిని లేకపోతే నేను బీదవాడిని అని చెప్పుకునేదానికి లేదు. మొత్తం అంతా భగవంతుడి ద్వారా రచించబడుతోందది. మొత్తం అంతటికి సృష్టికర్త, మొత్తం అంతా కూడా చేయిచ్చేది, జరిగేది అంతా కూడా భగవంతుడే చేయిస్తున్నారు మన చేత. కాబట్టి మనం దానికి అధికారం మనకి లేదు. కేవలం కర్మ చేసేదానికి మాత్రమే అధికారం మనకున్నది.
కాబట్టి కర్మని మనం చేయాలి. కర్మని నేను చెయ్యను అని చెప్పనే దానికి లేదు. శ్రీ భగవానువాచ ప్రజాహాతి యదా కామాన్ సర్వపార్థామనోగతాన్ ఆత్మాని ఏవాత్మన తుష్ట స్థితప్రజ్ఞస్తదోచ్యతే. అంటే ఇప్పుడు చెప్తున్నారు, ది బ్లెస్డ్ లార్డ్ సెడ్, ఓ పార్థ, వెన్ ఎ మ్యాన్ గివ్స్ అప్ ఆల్ వెరైటీస్ ఆఫ్ సెన్స్ డిజైర్స్, కోరికలు అనేది మనం పెట్టుకోవడం నుంచే ఇవంతా స్టార్ట్ అవుతుంది. మనకి ఇంద్రియ తృప్తి, ఇంద్రియ భోగం అనేది చెయ్యాలి అని ఎప్పుడైతే అనుకుంటామో అప్పుడు మనకి అన్ని రకాల కష్టాలు మొదలవుతాయి. ఈ ఇంద్రియ తృప్తి, ఇంద్రియ భోగం అనేది కోరికల్ని ముందు మనం ఉక్కు పాదంతోని దాన్ని అణగదొక్కేయాలి. అది ఎప్పుడైతే మనం అణగదొక్కేస్తామో అప్పుడు మనకి పైకి లేస్తాం మనం. అలాంటప్పుడు ఆల్ వెరైటీస్ ఆఫ్ సెన్స్ డిజైర్ విచ్ అరైజ్ ఫ్రమ్ మెంటల్ కన్కాక్షన్, మనకి ఊహాగానాల వల్ల మాత్రమే ఇవంతా కూడా సెన్స్ డిజైర్స్, ఇంద్రియ భోగం అనేదంతా కూడా మనకి మన మెంటల్ కన్కాక్షన్ వల్లనే వస్తుంది. అండ్ వెన్ హిస్ మైండ్ ఫైండ్స్ సాటిస్ఫాక్షన్ ఇన్ సెల్ఫ్ అలోన్, దెన్ హీ ఈస్ సెడ్ టు బి ఇన్ ప్యూర్ బ్లిస్, ట్రాన్సెండెంటల్ కాన్షియస్నెస్. సో ఎప్పుడైతే వారు పరిపూర్ణంగా వారు ఎవరు, ఈ శరీరం కాదు, వారు ఆత్మ, నడిపిస్తున్నదంతా కూడా భగవంతుడే అనేసి ఎప్పుడైతే తెలుసుకుంటారో అప్పుడు వారికి ఏంటి అనంటే భగవంతుడు శరణాగతి పొందుతారు. అలాంటి వారికి ఏంటి అనంటే పరిపూర్ణమైన భక్తియుక్త సేవలో ఉంటారు. అలాంటి వారికి దేని గురించి కూడా చింతన అనేది గాని, భయం అనేది గాని వారికి ఏమాత్రం కూడా ఉండదు. కాబట్టి ఇక్కడ చూడండి, ప్రహ్లాద్ మహారాజు అతనికి ఎన్నో సార్లు అతనికి ప్రతిరోజు ఆయనకి మరణదండన, ప్రతిరోజు మరణదండన. ఒకసారి శూలాలతో పొడిపిస్తారు, ఒకరోజు ఆయన్ని ఏనుగుల చేత తొక్కిస్తారు, ఒకరోజు అతన్ని కొండ నుంచి కిందకు తోసేస్తారు, ఒకరోజు విషపూరితమైన సర్పాలతోని కాటేయిస్తున్నారు. కానీ మీరు ఒకసారి చూసారు అనంటే ప్రహ్లాద్ మహారాజ్‌కి ఎలాంటి సిట్యుయేషన్ ఉన్నా సరే కూడా అతను ఏమాత్రం కూడా కలత చెందలేదు, బాధపడలేదు, టెన్షన్ అనేది అస్సలు లేదు. వాళ్ళ తండ్రిని అన్నడు కూడా దూషించుకోలేదు. ఆయనకేంటి, ఆయనవంత హ్యాపీగా కూర్చొనున్నారు, నాకు మాత్రం ఎందుకు ఇలాంటి శిక్షలేస్తున్నారు? ఎప్పుడు అలా లేదు. ఆనందంగా ఉన్నారతను. కాబట్టి అలాంటి వాళ్ళనేంటి అనంటే స్థితప్రజ్ఞ అని అంటారనమాట. అలాంటి వాళ్ళు ద్వంద్వాల నుంచి విముక్తులైపోయి ఉంటారు. మంచి, చెడు, బాధ, కష్టం, ఆనందం వాటన్నిటి నుంచి కూడా దూరంగా ఉన్నారు. ఎప్పుడు ఎంతున్నా సరే కూడా వాళ్ళు స్థితప్రజ్ఞులుగా ఆనందంగా ఉంటారు. కాబట్టి ఆ రకంగా ఉండమని చెప్పని భగవంతుడు సూచిస్తున్నారు మనకు. శ్రీల ప్రభుపాదుల వారు కూడా ఆ రకంగానే స్థితప్రజ్ఞులు. అతనికి ఒకప్పుడు చాలా చాలా ఆస్తి ఉండేది. గొప్ప కారు అవంతా కూడా ఉండేదనమాట. అతను ఒక అంటే బాగా డబ్బు గలవాడు. సమృద్ధికరమైన ఫ్యామిలీలోంచి ఒకతను అతను. కానీ అతనంతా కూడా విడిచిపెట్టి ఈవెన్ జయపతాక మహారాజు, నా గురు మహారాజు అతనికేంటి అనంటే కోట్ల కొద్దీ ఆస్తి ఉండేది అతనికి. అతను ఒకే ఒక కొడుకు అమెరికాలోని. అతనంతా కూడా విడిచిపెట్టి వచ్చేసారు. సేమ్ గురు మహారాజ్ శ్రీల ప్రభుపాదుల వారు కూడా అంతే. అతని ఆస్తిని మొత్తం అంతా కూడా విడిచిపెట్టుకొని ఒక సాధు ఏ రకంగా అయితే బ్రతుకుతారో చాలా చాలా సింపుల్ లైఫ్‌గా బ్రతికేవారు అతను శ్రీల ప్రభుపాదుల వారు. ఆ రకమైన జీవితాన్ని భగవంతుడి కోసం అనేసని మొత్తం అంతా త్యాగం చేసేసారు. మనకి ఈ మా శిక్షక గురువైన హిస్ గ్రేస్ నామనిష్టా ప్రభు కూడా అతను ఐఐటి కాన్పూర్‌లో చేశారు. 1993లోని అతనికి మ్యాంగలోర్‌లోని ఇన్ఫోసిస్‌లో జాబ్ వచ్చింది. అతను కావాలనుకోనుంటే ఈ పాటికి ఉద్యోగంలోనే ఉండుంటే దగ్గర దగ్గర 4-5 లక్షలు కనీసం సంపాదించుండుంటారు నెలకి. భార్య, పిల్లలతోని. అతని పిల్లలు చాలా చాలా మంచి వృద్ధిలోకొచ్చి చాలా ఆనందంగా ఉండుంటారతను. కానీ భగవంతుడి కోసం అనేసని మొత్తం అంతా విడిచిపెట్టారు. ఈరోజు ఒక సాధు జీవిలాగా ఏది దొరుకుతుందో దాన్ని మాత్రమే తింటున్నారు. భగవంతుని నామాన్ని ప్రచారం చేయాలి అనే ఒక ఏకైక ఉద్దేశాన్ని పెట్టుకొని వీరంతా కూడా ప్రచారం చేస్తున్నారు. ఇలాంటి వారు నిజంగానే చాలా చాలా అరుదు. వన్ హూ ఈస్ ఏబుల్ టు విత్‌డ్రా హిస్ సెన్సెస్ ఫ్రమ్ ది సెన్స్ ఆబ్జెక్ట్స్. సో ఇప్పటిదాకా చెప్పారు బావుంది. మనం ఏంటి అనంటే ఇంద్రియ భోగం అనేది మనం విడిచిపెట్టుకోవాలని. కానీ ఏ రకంగా విడిచిపెట్టుకోగలం మనము అనంటే దాని గురించి చెప్తున్నారు. ఏంటి అనంటే మనకి ఇంద్రియాలు ఒక్కొక్క ఇంద్రియం అనేది ఒక్కొక్క లింబ్ లాగనమాట. ఒకటి చేతుల్లాగా, ఒకటి కాళ్ళలాగా ఆ రకంగా అనమాట. ఒక తాబేలు ఏం చేస్తుంది అనంటే ఎప్పుడైతే కష్టాలొస్తుందో ఎవరైనా దాని మీద రాయి వేసేదానికి ప్రయత్నిస్తారో లేకపోయిందా ఏదైనా జీవ జంతువు వచ్చి దాన్ని సంహరించి దాన్ని తిందాము అనేసని ప్రయత్నించినప్పుడు అదేమి చేయదు. కొట్లాడడం గాని అవేమి చేయదు. మెల్లిగా తాబేలు ఏం చేస్తుందంటే తన చేతులు, కాళ్ళు, మొహాన్నంతా కూడా ఆ తాబేలు తలకు ఆ చిప్ప లోపలికి తీసుకొని వెళ్ళిపోతుంది. దానివల్ల అది సేవ్ అయిపోతుంది.
ఎప్పుడైతే ఆ జీవ జంతువులు వెళ్ళిపోతాయో అప్పుడు మళ్ళీ బయటకు వచ్చి మామూలుగా తన యథావిధిగా తన పని చేసుకుంటూ ఉంటుంది. సిమిలర్లీ మనం చేయాల్సింది ఏంటి అని అంటే ఇంద్రియ భోగ వస్తువులకి ఎప్పుడైతే మన దగ్గరికి వస్తాయో అలాంటప్పుడు కానీ మనం చేసేది ఏంటి అని అంటే రివర్స్ లో చేస్తాము. ఇంద్రియ భోగం ఎప్పుడైతే మనకి వస్తూ ఉంటుందో ఆ అవకాశం మనం అప్పుడు మరీ హైపర్ యాక్టివ్ అయిపోతాము. మామూలు కంటే కూడా అవసరం కంటే ఎక్కువగా మనం యాక్టివ్ గా ఉంటాము. కానీ ఇక్కడ భగవంతుడు చెప్తున్నది రివర్స్. మనం యాక్చువల్‌గా ఎప్పుడైతే ఇంద్రియ భోగాల కోసం అనేసిన వస్తువులు వస్తాయో, అప్పుడు మనం ఏంటి అనంటే సెన్సెస్‌ని లోపలికి తీసుకునేయాలి, అంతర్ముఖం చేసుకునేయాలి. మనం దానికి కలత చెందకూడదు. కానీ ఎప్పుడైతే మనకి ఇంద్రియ భోగమైన వస్తువులు వెళ్ళిపోతాయో, అప్పుడు మళ్ళీ మనం కార్యాన్ని చేసుకోవచ్చు అని. ఇప్పుడు ఇంకొకటి యూత్ మెయిన్‌గా ఎందుకోసం చెడిపోతారు? ఏ రకంగా పాడవుతారు? చెడు అలవాట్లకి ఏ రకంగా లోబడతారు? అనే దాని గురించి ఇక్కడ చెప్తున్నారు. ధ్యాయతో విషయః పుంసా సంఘాత్ తేషోపజాయతే సంఘాత్ సంజాయతే కామః కామః క్రోధోపజాయతే క్రోధా భవతి సమ్మోహः సమ్మోహः స్మృతి విభ్రమः స్మృతిభ్రంశా బుద్ధినాశా బుద్ధినాశా ప్రణశ్యతి. అంటే 8 స్టేజుల్లోని 8 స్టెప్స్ లోని ఒక మనిషి తలకు పతనం అనేది ఏ రకంగా అవుతుంది? ప్రతి ఒక్కరు అనుకుంటారు మనిషి పతనం అనేది మామూలుగా తెలియకుండా అయిపోతుందని. గాని కాదు. ఇక్కడ ఎంత క్లియర్‌గా చెప్పున్నారంటే కృష్ణుడు, అది 5000 సంవత్సరాల తర్వాత కూడా 5121 సంవత్సరాల తర్వాత కూడా ఇప్పటికి కూడా ఇది పర్ఫెక్ట్ సైన్స్. ఏంటి అనంటే ధ్యాయతో విషయ పుంసః. అంటే సెన్స్ ఆబ్జెక్ట్స్ గురించి మనం అదే కంట్రోల్ అప్పుడు చేసుకోలేకపోతే తాబేలులాగా అప్పుడేమవుతుంది అనంటే, అప్పుడు ఒక సెన్స్ ఆబ్జెక్ట్స్ ఒక మనిషి ఇక్కడ అబ్బాయి ఒక స్త్రీని చూస్తున్నాడు. ఆ స్త్రీ వస్తున్నారు అనేసని ఆ స్త్రీ గురించే ఆలోచిస్తున్నారు. ఆ స్త్రీతో మాట్లాడాలి అని అనుకుంటారు. ఈ రకంగా ఏమవుతుందనంటే ధ్యాయతో విషః పుంస సంఘాత్ తేషోపజాయతే. అలాంటి సాంగత్యంలోని వెళ్ళాలి అనేసని అనుకుంటారనమాట. సంఘాత్ సంజాయతే కామ. అదేమవుతుందనంటే కామంలాగా మారిపోతుందనమాట. ఒక స్ట్రాంగ్ డిజైర్ నాకిది కావాలి, కావాలి, కావాలి అని. కామ క్రోధోపజాయతే. దొరికినంత దాకా బావుంటుంది. కానీ ఎప్పుడైతే దొరకదో అదే కోపం కిందకు మారిపోతుందనమాట. ఆ కోపం వల్ల ఏమవుతుంది అనంటే క్రోధః భవతి సమ్మోహ. సమ్మోహనం దీనికవుతుందనమాట. అప్పుడు ఆ డెల్యూషన్ అంటే మనకి మతి అనేది భ్రమిస్తుందనమాట. సమ్మోహ స్మృతి విభ్రమః. దానివల్ల ఏంటి అనంటే మనం ఇది గుర్తుపెట్టుకునే శక్తి అనేది నాశనం అయిపోతుంది. స్మృతి భ్రంశ, బుద్ధినాశ. దానివల్ల స్మృతి పోయినప్పుడు మనకి బుద్ధి కూడా నాశనం అయిపోతుంది. బుద్ధినాశ ప్రణశ్యతి. ఎప్పుడైతే మన బుద్ధి నాశనం అయిపోతుందో కంప్లీట్‌గా మనిషి అధోగతికి పాలైపోతాడు. ఈ రకంగా 8 స్టేజులలోని మనిషి అధోగతికి పాలైపోతాడు. కాబట్టి మనం ఒక ఇంటెలిజెంట్ పర్సన్ చేయాల్సిందేంటి అనంటే ధ్యాయతో విషయ పుంసః. ఎప్పుడైతే సెన్స్ ఆబ్జెక్ట్స్ ఎప్పుడైతే మనకి వస్తుందో దగ్గరికి, అప్పుడే మనం దాన్ని కంట్రోల్ జేసుకోవాలన్నమాట. ఈ కోరికలనేది ఏంటి అనంటే మనకి విష సర్పానికి సమానము. ఈ సర్పం ఏంటి అనంటే మనకి మెల్లిగా చుట్టేసి మొత్తం అంతా భస్మం చేసేస్తుంది మనిషిని. ఇది 8 స్టేజెస్. సెన్స్ ఆబ్జెక్ట్స్ అంటే ధ్యాయతో విషయ పుంసః. అంటే విషయ వాంఛల మీద. మనకి ఒక్కసారి మనం తెలుసుకుందాం. ఏముంది? ఒక్కసారి ఒకే ఒక సిగరెట్టే గదా! చలో ఒక్కసారి జస్ట్ తాగుదాం. లేకపోయింది ఏదో మిత్రులతో పాటు పిలిచారు. కొద్దిగా ఏదో ఇది తాగమని జెప్పారు లిక్కర్. కొద్దిగానే గదా! అని అనుకుంటాము. దాని నుంచి స్టార్ట్ అవుతుంది అటాచ్‌మెంట్. కావాలి నాకు. ఇదేదో బావుందే అని. అక్కడి నుంచి ఇంకా కావాలి, ఇంకా కావాలి. ఇస్తారా? ఇవ్వరా నాకు? అక్కడ ఇవ్వకపోయేసరికి కోపం వచ్చేస్తుంది. ఎందుకివ్వరు మీరు? అని జెప్పని. అక్కడి నుంచి బుద్ధి అనేది పోతుంది. దాని నుంచి మనకేంటి అనంటే, మనకి మెమరీ అనేది పోతుంది. అంటే గుర్తుపెట్టుకునే శక్తి పోతుందనమాట. మనకి ఆ శక్తి పోయినప్పుడు మన బుద్ధి అనేది పరిపూర్ణమైన నాశనం అయిపోతుంది. దాని నుంచి మనిషి పడిపోతాడు పరిపూర్ణంగా. కాబట్టి ఒక మనిషి ఎవరైనా సరే కూడా తెలివైన వారేంటి అనంటే, ఫస్ట్ స్టేజ్‌లోనే దాన్ని కట్ చేయాలి. ఇక్కడితోని ఈ చాప్టర్ అయిపోయింది. రేపు మనం చూస్తాము వై బ్యాడ్ థింగ్స్ హ్యాపెన్ టు గుడ్ పీపుల్. మంచి మనిషికే ఎందుకు చెడు పనులంతా కూడా జరుగుతాయి అనేది అది మనం రేపు చూద్దాం. ఇప్పుడు ఒక చిన్న వీడియో మనం చూద్దాము. ఏ రకంగా అయితే మనం ఈ శరీరం కాదు, మనం ఈ ఆత్మ శరీరం అనేది మారుస్తూ ఉంటుంది. ఆత్మ ప్రతి ఒక్క శరీరాన్ని మార్చుకొని కొత్త శరీరాన్ని తీసుకుంటున్న దాని మీద మనం ఈ వీడియోని చూస్తాము.
Then body is finished and the soul again enters another. This is called as mind. What is the next body you are going to get? You must have information. ప్రభుజీ సౌండ్ రావట్లేదు. Okay, Hare Krishna. Sorry.